有冇睇阿凡达啊？哦，琴日去院。买飞要几多钱啫？琴日我啊趁下半场冇人守门口时，摄入大气钉，冇俾钱噶嘛。以前的戏院啊，在下半场的时候，亦或是开场没多久的时候，这个戏院门口就没有人守的了。所以有些呢又想看电影但是又不想买票的朋友呢，就在这个时候去到戏院入面那里，就坐一些没有人坐的位置看这个免费的电影。那这种行为啊，就叫做打戏钉了。咁后嚟又有另外一种讲法叫做打书钉啦。咁何为之打书钉呢？指嘅就係一啲人啊成日去到图书馆里面去睇书，但係又唔买书嘅嗰种行为。广府话呢就真係五光十色。咁讲啊，唔係话我哋讲嘢啊句句都有光有色，而係话广府话嘅语言有个特点，用到颜色字嘅时候呢，好鍾意加啲后缀词嚟强调佢，使佢更加精神爽利。比如过年时节啦，大家呢都習慣布置多啲大红色彩嚟到增加啲喜庆氛围㗎啦。一眼望过去，呢边又大红，嗰边又大红。咁你想简单咁形容一下满眼大红嘅呢种情景啊？你选用个咩词啊？最适合嘅，梗系就话红当当咁啦。咁啊，事关啊，旧时春节嘅氛围咧就好特别。除咗满眼望到大红之外啊，耳仔咧亦都成日咁听到锣鼓声。将眼睇到嘅大红同耳听到嘅当当声咁合埋嚟啊，合成一个红当当，咁就即刻将过年嘅嗰种喜庆氛围啊传达出嚟。咁一个词组嘅表现力强啊，好快就会感染到好多人跟住用，而且咧运用嘅范围啦，仲会随机扩大化嘅。啊，有人着件红衫，朋友就会问啦：喂，乜今日着到红当当咁去饮啊？如果有人唔系几会布置家具，有朋友就会咁样批评啦：哎呀，好心理啦，红木家具仲配埋咁多红色主调嘅话，一入嚟就红当当咁吉住对眼，你会觉得舒服咩？咁啊，所以话咧，啊，任何好嘢啊都唔能够过分。红色固然表现出喜庆，但是用得过分就会走向反面，使人觉得不舒服。不过话时话，大红颜色运用得过分，只是在审美上出了问题。如果有人被人说是三分颜色上大红，那就是在品性上出问题了。三分颜色上大红是什么意思呢？不是说一个人本事唔够而硬係要出人头地。我哋喺社会上啊，喺身边啊，其实都见过唔少咁样嘅人㗎。啊，有啲人呢本来冇本事做主教练嘅，俾啲上级问佢一问，俾啲媒体就碰佢一碰，佢自己就会三分颜色上大红。而后果呢就係输波。有啲人呢本来冇本事做乜乜奖嘅，为咗出风头自己争住去做。结果呢，结果就是床下底破柴就包撞板。哎，阿强，坐在路中间做咩？啊，被人打劫啊！胡叔啊！哎呀，来来来，起来再讲啦吓。哎呀，成层酒锤咁个样。我参加完斗酒大赛，我觉得天旋地转，行到呢度我就搭低咗啦。哎呀！你唔识饮酒就咪去同人斗酒量啦，即系三分颜色嘅上大红，唉，都冇眼睇你啊！嗱，广府人咧，一般嚟讲啊，做人都系比较低调嘅，唔系几好张扬自己。但正所谓一样米食出百样人，亦都会有啲人啊，中意三分颜色嘅上大红。理得后屘点样啊？系唔系都威佢一阵先算啦咁。其实啊，咁样做人啊，太轻浮。啊，呢啲咁嘅人性弱点啊，
我哋都系要警惕避免嘅。自己有几分颜色，其实自己最清楚。只要三分就唔好上大雄啦。能力唔够咯，仲搏边份啊？再嚟睇睇我哋今日越级挑战有啲乜嘢新嘅问题啦。红毛泥系咩家伙呢 ？A 装饰品 ，B 水果 ，C 水泥 ，D 水彩。喺听晚六点前发送300加答案编号到106635，答中嘅朋友就有机会得价值300元嘅丰富奖品啦。通过以下网址或者系短信方式向余老师提出问题，都有机会攞到奖品嘅。越讲越过瘾，周三同大家讲讲一啲关于云吞面嘅故事啊！记得准时收睇咯噃。